안녕하세요. 수수꽃다리입니다. 오늘이 쉬는 날이라 아침부터 저녁까지, 지금 현재 시간이 오후 8시, 저녁 8시가 다 되어 가는데도 요 시간까지도 옥상에서 다육이 하엽 정리도 좀 하고 자리 이동도 좀 하고, 어저께 비가 굉장히 많이 왔잖아요. 많이 오는 바람에 수수가 하우스 비닐을 위로 올리는 바람에 사실 들이치는 비를 완전히 다 맞았답니다. 아이들이 저 안쪽으로 빼놓고는 요 바깥쪽으로 있는 아이들은 거의 비를 다 맞았어요. 흙이 흠뻑 젖을 정도로 어제 비가 너무 많이 왔기 때문에 그렇게 이제 정리도 하고 하다가 어느 정도 정리를 해놓고 가만히 앉아서 멍 때리다가 요 아이가 얘가 뭐 때문에 매건 장미라고 했을까라는 그 생각을 확 지워버렸습니다. 왜 매금 장미라고 이름을 지었는지 그 느낌이 가만히 앉아서 보다가 수수 마음속에 훅 와가 닿는 바람에 요거는 오늘 영상을 찍어서 남겨야 되겠다 싶어 가지고 이렇게 카메라를 열었습니다. 한번 보세요. 너무 신기하지 않나요? 이렇게 이렇게 에오니움들이 지금 시기면 잠을 자러 간다고 합니다. 하엽이 하나 있어 가지고 뗐어요. 잠을 자러 간다고 하는데 지금 매금장미도 잠을 자러 가는 건지 아니면은 지 본연의 모습을 지금 되찾아가는 건지, 가만히 앉아서 쳐다보는데 너무 예뻐가지고 카메라를 들지 않을 수가 없었답니다. 정말로 수영이 완전히 장미처럼 이렇게 엮여져 갑니다. 옆에 엽성을 보면 이렇게 생겼어요. 엽성마저도 너무나 예쁜 아이, 그리고 항공으로 봐도 더 예쁜 아이, 딱 장미 같아져. 혼자서 이 아이 바라보면서 너무 감동받아가지고 정말 예뻐요. 소리밖에 안 나옵니다. 진짜 소리밖에. 이렇게 작은 아이도 이렇게 옆으로 보면 완전히 너무 멋지지 않나요? 진짜 모든 아이들이 하나하나가, 자고 하나하나가 전부 다 너무나 예쁜 모습을 하고 있습니다. 진짜 정말 감동받았어요. 이 아이한테 너무나 감동받았습니다. 요거 하나에 감동을 받아가지고 또 이렇게 카메라를 들게 되었답니다. 여러분이 봐도 예쁘지 않나요? 너무 예뻐요. 진짜 예쁩니다. 예쁘다는 말밖에 할 수 없을 정도로 얘가 오늘 수수한테 너무 감동을 주네요. 정말 여기 안에는 지금 이 아이 때문에 해를 못 봐갖고 새파랗죠. 그래도 이 아이마저도 초점이 잘 안 맞네. 이 아이마저도 예뻐요. 이렇게 예쁜 아이들 보면서 이 아이도 한번 보세요. 이 아이는 사넬이라는 아이, 지금 너무나 예뻐져 가고 있어요. 이렇게 뺑 돌아서 봐도 멀리서 봐도 이렇게 예쁩니다. 지금 자구 2개를 너무나 잘 키워내고 있는 사넬이고요. 그리고 오늘 수수가 옥상에서 많은 일을 하면서 사고를 하나 쳤어요. 이 아이 자구 하나를 이렇게 뚝 부러뜨려 먹었습니다. 이 아이 이렇게. 근데 말려가지고 여기에다가 이렇게 감쪽같이 이렇게 심어주면 또 한 얼굴이 그냥 한 몸처럼 되지 않을까 싶습니다. 이대로 지금 오늘 하루만 말려서 내일 그냥 이 자리에다가 푹 꽂아주려고 합니다. 꽂아주려고 하고, 요 작은 아이들 이제 지금쯤이면 뿌리를 내리지 않았을까요? 요 아이들도. 이 아이 한타지아 골드라고 하죠. 지금쯤이면 아마 뿌리를 내렸을 것 같아요. 뽑아보지는 않을 겁니다. 저대로 여름을 놔야 되기 때문에. 아주 작은 핑크 프린스. 이제 이 아이도 여름에 잠을 자고 나면 가을부터 다져지면 굉장히 예뻐질 거예요. 예뻐질 거고, 지금 수수한테 올 아이들이 에오니움이 몇 개가 있지 싶은데, 그거는 하우스 키핑장에서 여름을 지내고 아마 가을에 9월달쯤 말복이 지나야 수순의 옥상으로 오지 않을까 싶습니다. 정말 예뻐요.
요 아이 핑크 요정 요만한 사이즈가 며칠 전에 영상을 봤는데 굉장한 가격대가 있더라고요. 얘도 굉장히 큽니다. 다만 이쪽에 자구 4개가 그대로 붙어 있었더라면 더 예뻤을 텐데 그래도 너무 예뻐요. 이렇게 멀리서 봐도 이렇게 예쁜 핑크 요정이라는 아이가 있고 이 아이는 자수정이라는 아이랍니다. 자수정 두 아이를 비교 분석해 보세요. 수수가 볼 때는 똑같다고 봅니다. 이름만 다른 똑같은 아이라고 생각이 되고 이 아이는 환사라는 아이. 얘도 많이 컸어요. 지금 굉장히 성장 많이 했고 처음에 올 때 손가락처럼 길쭉길쭉한 입장들은 전부 다 없어지고 이제는 동그랗게 이렇게 한엽으로 만들어져 가고 있습니다. 그리고 지나친 아이들이 있네. 이 아이는 아직까지는 요대로 키우고 있는데 분갈이를 한번 해줘야 되지 않을까 싶기는 해요. 얘는 색을 많이 뺐습니다. 수순에 와가지고 핑크 마녀철아. 그리고 이 아이는 너가 이름이 갑자기 생각이 안 난다. 어디 이름표가 어디 있더라? 아, 얘가 아는 아이인데 너가 이름표가 여기에 있네. 안나. 안나. 이름표를 안 봐도 생각이 났지요. 안나라는 아이랍니다. 이렇게. 오늘따라 이렇게 정리를 싹 해놓고 보니까 오늘따라 아이들이 억수로 예뻐 보입니다. 멍 때리다가 너무 혼자 감동받아가지고 이 아이는 무지개검이랍니다. 무지개검. 자구가 억수로 많이 나오고 있는데 다육달래맘님 영상을 보시면 아이들 통풍대라고 입장 정리를 굉장히 많이 하시는데 수수는 그냥 하엽 정리만 해주고 있는 상태고요. 현재 요런 상태랍니다. 요런 상태. 그리고 요 아이는 옥구슬. 얘도 색을 많이 뺐지만 가을이 되면 아마 다시 예뻐지지 않을까 싶어요. 굉장히 예뻐질 겁니다. 기대를 하고 있는 아이고 이 아이는 퀸 엘리자베스. 와, 색감이 진짜 완전히 불이 났네. 불이 났어. 불 났습니다. 수순의 옥상에. 와, 완전히 감동적이다. 진짜 너무나 예쁜 색감 그대로 유지해주고 있는 퀸 엘리자베스. 그리고 붉은 악마. 이 아이도 앞전에보다는 조금 못난이가 되기는 했지만 이 아이도 가을이 되면 다시 어마무시하게 예쁜 모습 보여줄 거라 생각합니다. 모르겠어요. 올여름을 얼마나 잘라줄지. 이 아이는 핑크드림 항상 이야기하죠. 작년에 무너진 아이들 다 합식하고 꼬집게 해가지고 이렇게 자구가 많아졌다는 사실. 올여름만 잘 버텨주면 가을에는 굉장한 예쁜 아이를 볼 수 있지 않을까 싶어요. 이 아이는 말리화. 와, 볼 때마다 너무 이쁩니다. 요만한 사이즈 얼마 전에 봤는데 요 아이도 꽤 가격대가 있더라고요. 그러고 보면 수수는 요 아이 엄청 착하게 데리고 온 것 같아요. 요만한 사이즈 굉장한 가격대가 또 말을 더듬는다. 가격대가 있다는 사실. 예쁘죠? 요 아이가 너도 갑자기 이름이 생각이 안 나. 너도 갑자기 생각이 안 난다. 이름 컨닝을 해야 되나? 왜 이러지 오늘? 치매가 오는 것도 아니고. 야 돌아봐라. 이렇게 돌아봐라. 으아 차차. 어디 보자. 소화금. 진짜 흑사금하고 소화금하고 왜 이렇게 헷갈리는지 모르겠습니다. 요 아이 소화금이라는 아이. 정말로 앞전에 억수로 예뻤는데 지금 색을 살짝 빼기는 했지만 요 수영 자체가 너무 꽃달바처럼 말이 안 된다 진짜. 부케처럼 너무나 예쁘게 이렇게 수영 잡아주고 있는 아이고요. 그리고 요 아이는 허거미 맞지? 허거미 철화랍니다. 이렇게 쌩얼이 불려져 가고 있어요. 이렇게 허거미 철화 위에서 보면 이렇게 생겼고요. 그리고 이 아이는 말차금. 얼마 전에 보여드렸죠. 굉장히 가성비 착하게 데리고 왔다는 말차금이라는 아이고요.
그리고 너가 이름이 밀크검이랍니다. 요 아이는, 요 아이도 굉장히 예뻐요. 요 아이는 수수가 농장에 가가지고 데리고 온 아이예요. 농장에 가서 데리고 온 아이고, 그리고 요 아이는 녹두빙수 철아. 얘도 아직까지는 애기라서 많이 다져야 되고 아마 아직 자리를 잡지는 못했을 거예요. 아마 그럴 것 같고, 녹두빙수였고요. 요 아이는 요 아이도 공작새 꼬집기 해가지고 자구가 지금 현재 7개가 나왔어요. 7개. 꼬집기 입장따기라고 하죠. 꼬집기라기보다는 입장따기. 그리고 여기 밑에서도 자구가 잘 자라고 있습니다. 지금 이렇게 현재 잘 자라고 있고요. 그리고 이 아이는 선물로 받은 너가 이름이 갑자기 이름이 생각이 안 난다. 수목화금 이두군생이랍니다. 얘도 보니까 적심을 했더라고요. 적심을 해가지고 지금 자구가 2개밖에 안 나온 것 같아요. 적심해가지고 손해본 듯한 그런 아이고, 이 아이는 말차철아. 그리고 위너라는 아이. 위너라는 아이가 지금 얘는 완전히 자리 다 잡았네요. 뿌리가 하나도 없이 와가지고 지금은 뿌리를 굉장히 잘 내렸을 것 같아요. 이런 아이도 있습니다. 쪼매네요. 굉장히 작기는 하지만 이 아이가 봉황금이라고 합니다. 봉황금. 얘가 가을에 성장을 하면 어떻게 성장을 할지 또 기대를 한번 해보고, 이쪽에는 작은 아이들 부러져서 와가지고 수수가 현재 키우고 있는 아이고, 이 아이는 스위트 캔디라는 아이가 지금 색을 빼니까 이렇게 생겼네요. 그리고 얘도 색을 많이 뺐어요. 얘도 보니까 적심을 했더라고요. 적심을 했고, 요 아이가 이름이 어디 보자. 얘가 이름이 아는 아이인데도 이름을 다 봐야 되고, 연희검이랍니다. 수수도 연희가 있어요. 이름표를 제대로 꽂아놔야지. 안 그러면 바람에 날아간답니다. 이렇게 꽂아놓고, 요런 아이도 있어요. 요 아이가 여신철하고 아직까지 목대가 애기애기해요. 애기애기한데 그래도 굉장히 잘 다져서 가고 있습니다. 수수 내온 지 조금 되었죠. 한두 달 정도 되었나? 그렇게 된 아이고, 이 아이는 더블루션이라고 하죠. 더블루션. 이름이 이상하게 적혀져 왔더라고요. 근데 더블루션은, 말이 안 된다. 그리고 이 아이는 마이바허. 굉장히 예뻐요. 얘도 뺑 돌아가면서, 여기는 완전히 올검에다가 이렇게 뺑 돌아가면서 자구를 달았습니다. 요런 아이가, 작은 아이가 있고요. 또 저쪽으로 가면 지금 오늘은 수수가 가지고 있는 에오니움 전체를 하나하나 다 보여드리는 거예요. 자, 이렇게 가면 오늘 도착한 아이가 하나가 있답니다. 이쪽으로 오면 자리를 조금 옮겼어요. 옮겨가지고 여기 있습니다. 힘들다. 이 아이가, 너가 이름이 뭐로 왔더라? 까먹다. 수수가 적어놨는데 여기에다가 얘가 핑크 여신이라는 아이고, 요 아이를 오늘 캉캉다육님이 대문 앞에다 놓고 갔어요. 거기서 여기가 어디라고 요거 하나를 보고 물론 지나가시는 길이라고는 하지만 요 한 아이가 왔습니다. 사이즈가 굉장히 커요. 큰데 얘도 아직까지 그냥 뻥튀기 한 것처럼 굉장히 성장을 많이 키운 것 같아요. 이렇게 다지는 게 아니라 성장을 시키기 위해서 어떤 영양제를 주고 완전 상토에다 심어져 있어 가지고 수수가 좀 전에 새로 분갈이를 싹 했습니다. 다지기 위해서 분갈이를 했고, 얘는 물을 한동안 주지 않을 거예요. 지금 계절이 여름이고 또 애들이 잠을 자러 가는 상태이기 때문에 수수는 또 그 상토에 100% 심어져 오는 그게 너무 마음에 안 들더라고요. 거기서 자리를 열어도 뿌리는 굉장히 좋았어요. 수수가 뽑았을 때 굉장히 좋았는데, 그렇게 해가지고 여름을 나면 오히려 더 여름 나기가 더 힘들 것 같아서
수수가 또 만들어 놓은 비빔밥에 아예 그 비빔밥에서 자리를 잡아야 가을에 또 예쁘게 다져지지 않을까 싶어요. 그래서 분갈이를 해준 아이가 요 아이랍니다. 억수로 커요. 모주 하나가. 모주 하나 걸고 목대도 엄청나게 굵은데 아직까지 목질화가 되지는 않았습니다. 요 아이도 너무 예쁜 아이. 요 아이가 그린 노즈. 갑자기 이름이 생각이 안 났어. 그린 노즈라고 합니다. 요렇게 예쁜 아이. 너무 요 아이는 검은 없어도 그냥 요 색감 하나로 요대로 얼굴도 로제트도 굉장히 예뻐요. 굉장히 예쁘고 쪼맨한 것들 큰 것들 다 요렇게 다 섞여 가지고 굉장히 예쁜 수영을 하고 있는 그린 로저이고요. 이렇게 예쁘다 예뻐. 이렇게 이쁩니다. 오늘은 수수가 멍 때리다가 요 아이한테 너무 홀딱 반해가지고 카메라를 열어봤습니다. 오늘 영상은 여기까지 하겠습니다. 안녕. 아이고 예쁘라. 들을 마지막으로